अरे बाबू सबे की करती तोरा हिया स्कूल नहीं गेले जाइज? ए पुगलू के लगे ने स्कूल नहीं गेले बोलते हमन के मोर बा के संकी लगे। ओ है नकी और स्कूल नहीं गेले जे हमरा के भाई दी एखन तो घरे जाके बता दे। की गेले खुसुर खसर करती तोरा स्कूल नहीं गेले आज बताबो घरे। आज जे स्कूल बन है। स्कूल बन है की कर बन है? तो एक हमके सवाल बता तो तबे मैं स्कूल के बात की के बन है तो बताबो। तोरा तबे स्कूल केने नहीं गेला गे? स्कूल नहीं गेले माने हमिन के जमाना में स्कूले नहीं रहे। के बोलते स्कूल नहीं रहे ठगो ठीक है। सोच में पुकलू हमिन के जमाना में स्कूले नहीं रहे। मैं 2000 सन से देख हो स्कूल रहे आगे भी अरे एखन भी है लेकिन तोरा नहीं गेले। ए पुकलू मैं जे ना स्कूल माने जाय के मन नहीं जात रहे को। ओहे तो बात लगे तोहनी वाले नहीं पढ़ला हमिन के पढ़े बोलती। ए पुकलू ऐसन बात नहीं लगे नो आगे जमाना में उतना डिजिटल जमाना नहीं रहे न और एखन होले डिजिटल जमाना होले से हेले से बोलत हो स्कूल जाय के लगे एखन तबे सीखे पारबे। ए पुकलू ठीक है तो बोलत है। हां ने ठीक है बोलत है। अरे जदी के से हमिन बेसी जदी बोल चलो हमरे से हमिन के घरे बता दे मोर बात एनो डेंजर हमके दिन पटकाए रहे न एकदम पास में भीतर से पटकाए के एकदम बाहर डबिंग खोल दिले पहले से हमके पूरा भय लागल न बता दे घंटा ए स्कूल जाम बोल दे ने। हां स्कूल जाम बोल दे। हेरी काकू माने हमिन के स्कूल जाना देरी से खुली माने ओका कारण से माने देरी से जाबो ए कारण से जे घरे काही। ओ अच्छा होय नकी तबे हले जा स्कूल जाबे जा नहले घरे में बता दे स्कूल जदी ना जाबे हले बताम तोनी के। हे ना ना काकू स्कूल एखने जाते हमिन। आजकल के छुआ गेला की रकम आगेर छुआ गेला रकम ना खे आजकल के छुआ गेला बड़ा चालू होले हमिन के सवाल ऊपर सवाल करेल क्या बोलबे यार मंगरा कर बेटा तो बेसी चालू होते। ए होइक दे मोरो काम है थोड़ा काम करम। ए ढुंगू हमिन के पुकलू के देख रही नकी? पुकलू के देख रहो धमका लो एखने स्कूल जाम बोलले यार गेले। ओहे ताई तो छुआटा के दिन होले स्कूल ना जात और बाप रकमे होते नकी? ना ना स्कूल जाय मोय धमका लो जे एखन गेले। ओ तबे गेले तो भाले आरो हमिन के मधुरिया के देख रही नकी? मधुरियाटाके तो নাই দেখো আরো কেদিন হলে মোর সঙ্গ মিলে কেউ নাই আতে কি হলে যেন কাহা গেলে কার সঙ্গ মিলতে এখন কে জানি বলে নাই পারত না। हमिन के घर के কথা কি বলম জানছে ঢুমরু हमिन के घरे হলে हमिन के आदमी के গরু খুঁজে রকম খুঁজে লাগে হলে भी নাই পাবে लेकिन গরু তো খুঁজলে পাই যাবে लेकिन हमिन के घर के आदमी के খুঁজলে নাই পাবে কোন একটা দরকার হয়তো খুঁজলে একদম মানে দাওয়াই কারণে খুঁজম বলো নাই পাবে কাহা যে যায় এখন हम এখন মোর বুড়াটাও কাহা গেলে I নাই ঘরে ঘরে চাউল নাই আরো ছুয়া গেলা কাহা কাহা গেলে খুঁজে নাই পাথ लेकिन আদমিটাকে খুঁজে নাই পাথ না ছুয়া গেলাকে খুঁজে নাই পাথ। হ্যাঁ হ্যাঁ তুই তবে যা ময়ও যাব মানে মোরো থোড়া কাম आहे न आरो মই पाले से भेजा देम बारू मांगरा के। हां हां पाले से भेजा देबे तो फटाफट घर में खोरी नहीं के चाउल नहीं के आने के लिए खबर ही नहीं कोनो के खबर नहीं থাকে के पाले तो आज आसुक दिन आज के देबो के पीड़ा पीड़ा में छचो माइक तो कहां कहां जाई गुरु तो पाई जाबे लेकिन आदमी के खोज नहीं पाबे रे। आज तो मांगरा के देबे पूरा देबे कुकर बुढ़िया पीड़ा में छचम बोलत है ए मोके तो मजा आ जाबे छेचुक साला मधुरिया टाके इतना मौत खाइल। ए बुधू की होले रे ए मालटा जे कहां से আনলে তুই? কেনে না জিগাত हो कोनो बेया लागत নাকি? না না মালটা যে কিন্তু বড়া কাড়ুয়া রে বড়া মজা লাগবে कहां से আনলে এটা জিগা তো মই লেকে যাম না এক বোতল মন করে। कहां से আনলা মানে এটা ডাইরেক্ট ধাবা से। এটা তো খাই দিলো ধাবা से আনলটা তারপর চাকো বিয়ারটা कहां से আনলে ওয়ান সাপ से নাকি? আর অন্য বিয়ার कहां পাবে রে ওয়ান সাপ মে তো পাবে না। চলা লপলপ তীর মিরাস রে এরকম লাগ যাতে ঘর যাই লাগবে নহলে আর ঘরে भी চাল চাল না কে বলত রহে মেকিরা নহলে আকো পিড়া में छचिन হয় বড় খতরা है ना একবার तुमके देई रहे আর আজকে না দিলে হলো ওরে भी আর খাই দিলো আজকে। হ্যাঁ মানবে এগুলা মাকি সাকি কি বাদ সঙ্গে গুলি মারনে চলা মোর দিকে পার্টি নাই করলে মোকে একদিন নাই খালে কিবা এরকম লাগ যাইলা আরো যদি মই নাই খাবো হলে তো থাকে কে নাই করম চলা মাইকিটা কিবা এরকম है। हाँ मारे को नहीं पारा गम पाथ नहीं उकर ढेर दादा भाई गिला है मोके दिए लोटा कारण से उतना मैं कोनो নাই बोलो ना बोले भी আর কোন দিন मैं चांस পাইলে দেবো না। হে ওরকম নাই করবে রে গম পাথ নেই মাংরা ওরকম উগলা কাম গিলা নাই করবে এ মাইকি মানুষ তো বলেলে ওদের তো মুখটা জানিলে তুই। হ্যাঁ কেতনা হতে রহবে রে তুই যদি মায়ের দেবে তুই আর ট্রিটমেন্ট করে লাগি রে তোরে তো খরচা হই কি ফায়দা দেই তোকে? ও হে গিলাই তো চিন্তা করো না সে হেলে সে ময়ে মার খাই যাও না लेकिन মই নাই মারো না এ এগুলা বাদ দে গুলি মার হেরি নহয় গম পাতি নাই আর আজ যাইক লাগবে রে বেশি দেরি করলে ঘন্টা আজকে ঘর দিকে মোকে দেই না যাব এখন হেরি আর বেলেগ দিন খাবই হও। হ্যাঁ হ্যাঁ আর বেলেগ দিন খাবো রে। হ্যাঁ তবে মাংরা যাবে হও। হ্যাঁ হ্যাঁ মই হলে যাব তোরা খাতে রাহ রে। আরে মাংরা গায়েব। হে ওকে যাইক দে রে হেরি বুধু কি বলবে আর ওকের কথা চিন্তাও লাগেলা বেচারাটাকে মাইকিটা ঘন্টা ঠিক না খতরা है ওকে बड़ा जोर देल नो हे सेल तो मोके शादी आदि करे मन নাই যাতে গম পাতি তাই। ও মানে তুই হে গিলা খাতিরে মানে শাদি নাই করথি নে রেন্ডুয়াই থাকবে নাকি শাদি নাই করবে? শাদি আদি কথার গুলি মার মই এরকম থাকুম নাকি ঘন্টা চিন্তাই লাগেল মোকে যে বহুত চিন্তা লাগেল মানে মাইকিটাকে লে আনবে ওকের পিছে মাইকিটা যদি মোকেই মারে এখন দেখো তিনি মাংরাকে কিরকম দেল। আরে ঢুমড়ু कहाँ যাবে? कहाँ जाती माने इन्हें यार ওইদিকে I রহ তোরা তো পুরো পার্টি মানাথি लेकिन ওদিকে মাংরাকে তো দেবে কাজ গম পাতি নাই মাংরা যদি তোদের সামনে I রহে হলো তোদেরকে দেম বলতে মাংরাকে বুড়িয়াটা। নাই নাই মাংরা তো হামিন সামনে আয়ে নাকি হামিন দুজনে I না রে পাপু। হ্যাঁ রে হামিন দুজনে আহি মাংরা তো আয়ে নাকি হামিন সামনে। তবে তো তখনই বাইজ গেল রে মাংরা যদি নাই আয় হয় নহলে তো পুরা আগুন রকম গম পাতি নাই যে রকম যে এখন ঠান্ডা দিন মে সামনে হইত নাই পারতে মই সামনে রহ যেটা গরম লাগতে ই খাতরা গরম এ দেবে তখনই কো দেবে বেশি সঙ্গ নাই করবে মাংরাকে গম পাতি। নাই নাই হামিন সঙ্গ নাই করিল রে। এই হেরি নহয় এক গিলাস মান আহে যদি দেন। তো যে থোড়া রকম পেছুয়া গেলে রে, নহলে পায়ে থাকতে মানে এখানে খাই আদায় করে দিল আমরা। এনে গিলাসটা ধুই রাখো, এ হই দে নাই লাগি হই। दारमोड़ा साला कहां चाटे जाए, आज आसेक दे, आज भी एके देबो। इहा पीड़ा से ना छचम तो मरो नाम ना लगे मांगरी। घर में एक खुदी चाउल भी नहीं छे, खबर नहीं छे। ई मोटा लगे ना किहे लगे वे जाने। आज तो देबो देबो के मोटा सोटा নাই मानम মই। हां तो रागे उठ जाए ई घरे जाना I পালো মোরে ফাটা কপাল, নসিবটাই খারাপ না মোর। শালা মাইকিটা তো পিন্ধাটা আমি বসল হয়, এখন কি রকম ঢুকম শালা ভয়ে লাগতে। এ জি হোক নাই হোক দেখা যায়, শালা চালিয়ে নাই পালো চাল খুঁজে যায় বল দেম। হ্যাঁ ঠইক দেম। হ্যাঁ রে, কি বলে না কি করথি? ও দারমোড়া চাইট কে I গেলে, এখন কি করতে বলতি? না না হেরি कहाँ खाई মই, চাল খুঁজে যাই রহ। আজকে দোকান গিলা বন আহে নাই, চাল নাই পালো। এ कहाँ মই উগলা তো নাই খাই না, তুই তো গম পাইলে বেশি নাই খাই না, এক গিলাস রকম খাই, লেকিন আজ তো নাই খাই। ও আচ্ছা, ও কারণ সে লড়বড়া जाती মানে না? নাই নাই कहाँ लड़बड़ा थी, মানে बात तो রকম হয়ে যাতে কো। কই সামনে আয় তো তোর মুখটা শুনকে দেখুন। कहाँ নাই খাই রে, বিশ্বাস কেনে নাই করতি? নাই খাই বলতি, মুখটা কি রকম বাঁচাতে শালা। র তোকে মই এখানে না যেতে দেখবে। কাহা ভাগতি র? আইসা আরো চাটাক যাবে, এরকম পাবে। দিনভর খাই খাই ঘুরে থাকি, এরকম মোটা গেলে এরকম দেবো লাগে। साला मोरे नसीब में माइकीटा रहे रे, और खतरा है ना मयो मारे के नहीं पारो ना, मुके दे दिले साला चौक में घुसिया दिले। কোন দিন চান্স পাই গেলে ময়ো দেবো রো। কি গেলে গুন্দর কান্দর করতি? হ্যাঁ নাই না তোকে কোনো নাই বলি না। এ মাইটা কে লাগে গি রে, চোখ মে কি রে কালা লাগে দেখাতে? বেটা এটা তোর বা লাগে চিন নাই পাতি, বা লাগে চিনাবে নাই করতি। আরে বেটা তুই মুকে না চিন পাতি না এখন? হ্যাঁ কি হলে না বাতা? কোনো নাই হয় রে বেটা, কি বললাম তোকে, বরহল বিন্দলে গোটা কারণে হিয়া বইঠি। বরহল বিন্দলে? হ্যাঁ বেটা বরহল বিন্দলে।